466장 걸음마다 주와 함께 걸음마다 주와 함께 숨 쉴 때도 주와 함께 언제든지 주와 함께 내 생활 모두 기도라 기도 시간 기쁨 넘쳐 하늘의 평화 마음에 차고 생명샘물 너 솟아나네 무릎 꿇고 기도하면 속삭이는 주의 음성 성경 말씀 확실하여 내 소망 거기 다 있네 주의 약속 변치 않네 기도와 능력 하늘을 열어 빛난 영광 보여주네 높이 들린 보좌위에 사랑이신 아버지와 내 죄 속한 구주 예수 날 인도하신 성령님 기쁜 교제 하나 됐네 하늘의 뜻이 땅에서 이로 천국 생활 즐거워라 아멘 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 천국 생활이 얼마나 즐겁고 기쁘겠습니까 이 기쁘다는 말 아름답다는 말을 이렇게 자연을 통해서 보여주시고 또 들려주시니 너무너무 감사합니다 저 파란 하늘 저 파란 하늘 이 예쁜 각가지 꽃들 모양들 이 파리들 이 벌들 새들 예 나뭇잎 하나하나마다 같은 나뭇잎이 없답니다 꽃잎 하나하나 없고 또한 우리 사람도 똑같은 사람이 없답니다 똑같은 성격이 없답니다 얼마나 감사합니까 걸음걸음마다 하나님과 함께하십시오 467장 내 아버지의 집 떠나 내 아버지의 집 떠나 먼 길에 방황할 때 날 부르사 이 말하게 하옵소서 거룩한 주의 뜻대로 내 소원 이뤄줍소서 우리의 생명 바치니 뜻대로 하옵소서 내 사랑하는 친구들 날 떠나 마음이 슬플 때 곧 니우쳐 이 말하게 하옵소서 거룩한 주의 뜻대로 내 소원 이뤄줍소서 우리의 생명 바치니 뜻대로 하옵소서 내 뜻이 매일 새롭게 주 뜻같이 되도록 날 가르쳐 이 말하게 하옵소서 거룩한 주의 뜻대로 내 소원 이뤄줍소서 우리의 생명 바치니 뜻대로 하옵소서 468장 주의 이름으로 두세사람이 모여있는 곳에 주가 계시네 주의 허락 믿고 기도하오니 우리에게 오사 복을 줍소서 주여 이제 우리 함께 계시니 끝날까지 계신 비입니다 복된 주여 오사 은해주시고 우리 기도 듣고 받아줍소서 주여 주여 우리 찬미 받아주시고 또한 온갖 소원 들어줍소서 믿음 소망 사랑 길러주시고 하늘길에 광명 더해줍소서 주님이여 오사 복을 주시고 우리 중에 항상 계시옵소서 아멘 우리 중에 항상 계시옵소서 아멘 모두 하나님 앞에 함께 하시기를 이 아름다운 파란 하늘과 이 아름다운 꽃들과 사과꽃들 사과 열매 얼마나 맛있습니까 이 벌들이 여기저기 또 옮겨주니 오늘 올해는 사과가 이 이 나무에도 제가 비료는 주지 않았지만 나뭇잎이 썩어서 맛있는 사과가 열렸으면 좋겠습니다 덩실덩실 춤을 추겠습니다 모두 복 받으세요 아멘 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 아름답게 창조해주시고 아름다움을 가르쳐주신 하나님께 다시 한번 감사드립니다 아멘